그리고 또 소영이 네. 감기 걸리면 안 되니까 뱅쇼를 내가 뱅쇼 먹어봤어. 뱅쇼 그거 막 과일 잔뜩 넣은. 그 와인 와인 해가지고. 아니에요? 사실 우리 교장 선생님, 네. 우리 이승철 우리 선생님이 어. 직접 다 만드시거든. 과일을 썰어서 하는데. 진짜 맛있던데. 오빠가 안 해줬잖아. 예상 쉬워 저거. 너무 맛있었어 이거 진짜. 술 못 먹으면 뱅쇼가 네. 좋지. 나 옛날에 비엔나 들었었거든 사진. 그때 마셨던 그 맛이 나네. 와 너무 맛있는데? 우리는 캠핑 왔잖아. 그쵸. 그래서 내가 이제 키트로 오! 간단하게 빨리 할 수 있게. 그럼 밀키트가 있어요? 챙겨왔지. 너무 좋다. 맛있겠다. 와인도 따야 되니까. 이야. 이거 술 안 먹어봐가지고. 맞아. 다른 법 알아? 혹시? 둘 다 술을 못하니까 저 딸 줄 몰라가지고. 그러네. 안 먹으면 못 따지. 비틀어지면 안 되는데. 아이고. 자. 안돼 저러면. 그걸 그냥 부셔서. 뭐야? 힘으로 한다. 힘으로 한다. 뭐야 이거? 저런 사람 처음 봤다. 뭐야? 아이고 이런. 야 힘으로 하네. 오늘 힘쓸 일이 많네요. 와, 고리에 걸고 하는 건 봤는데 이렇게 힘을 뽑는 건 처음 봐요. 야 소영이 저것도 멋있대. 됐다. 된다. 조금만 더. 화이팅! 근데 부러진다. 이게 잠깐만. 마지막에 부러진다. 야, 안 돼. 갈라지면 안 되는데. 이게 돌리면 부러질까 봐. 부러지면 안 되는데. 안으로 넣어야 되거든. 저거 저럴 때 하나 알려줄게. 그럼 어떻게 해야 돼요? 저 때는 라이터로 불 병에다 이렇게 대면 콜크가 이렇게 올라와. 맞아. 그렇게 열면 돼. 그냥 우리가 그냥 눌러가지고 그냥. 우리는 그냥 넣어버리지. 딱 그냥 뱉고 그랬는데. 역시 생활의 지혜. 그래서 어른 말 들어야 돼. 할 수 있어. 그거 될까? 보여줘. 저 힘이 진짜 좋아야 돼. 됐다. 된다. 조금만 더. 제발. 화이팅! 된다. 조금만 더. 화이팅! 뽑아. 이거에 기뻐서. 저기다가 기운을 다 빼가지고 어떻게? 와, 역시 돌쇠야. 잘하는구나. 얘 말이. 소리를 들어보니 정품이 맞사옵니다. 정품이 맞다. 이 키트를 넣으면 되는구나. 네, 그리고 또 설탕도 넣어주고. 되게 간단해. 오, 진짜 간단하다. 이렇게 하고 끓이기만 하고. 끝이에요? 이야. 끓으면서 그 와인의 알코올 성분은 날아가고. 날라가. 날아가고. 우리 둘 다 알코올을 잘 못 먹으니까. 땡쇼. 저게 근데 몸살 났을 때도 약으로도 쓰죠. 그렇지. 유럽에서는 감기 우리 쌍화차처럼 마시는. 쌍화차 느낌이 나. 자, 또 잔을 내가 우리 그때 그 기억나? 도자기 만들 근데 때. 추억이 많다. 뭐 많이 했다 이 커플. Remember your apartment when you said you don't want to waste any more time on letdowns or heartbreaks. Now we're daydreaming 야 완전히. 색깔 봐. of a taxi and you're telling me you want to kiss me but we shouldn't. 자, 행쇼. 이조. 짠. 맛있겠다. 냄새. 냄새. 너무 맛있다. 저거 하나도 안 치. 안 줘요? 진짜 맛있더라고요. 오빠 따뜻한 거 먹으니까 몸이 살을 먹는 거. 그치. 응.